တရားကိုရှာဖွေတာဖြစ်ပါတယ်တရားဆိုတဲ့ပုဂ္ဂိုလ်ဓမ္မဆိုတဲ့ပုဂ္ဂိုလ်ပြည့်ပြည့်စုံစုံတဲ့ဓမ္မကိုတရားလို့ပါတာပြတယ်ဓမ္မဆိုတဲ့ပုဂ္ဂိုလ်ရဲ့အနေကဘာလဲဆိုသစ္စာပဲအဲ့ဒါကြောင့်တရားကျင့်တရားရှာတယ်ဆို법을 찾는다. 법을 찾는다라는 것이 진리를 찾는 것입니다. 법이라는 것이 부처님의 원어로 담마, 담마의 의미가 사자 진리입니다. 법을 찾는 것이 진리를 찾는 것입니다. 사디아고 샤포이베 못 보이면 진리를 찾지 못하면은 고통에서 벗어날 수 없다. 또 다른 말로 말하면은 진리를 찾지 못하고 법을 모르면은 이 우리 인생의 모든 문제들이 해결 답이 없다 그런 뜻입니다. 대사한테야서라 누다라인에게 만나봐. 이루는 대반이라 어느 묘마마마무로. 누묘바다무뜻사디야퀘샤제무시오루다라이에드아피데뮤레피데루다라이에드아장아조레드뮤레피데루다라이마땡니레마나무뜻사포이담마사차진리라는 것이 모든 분들이 위해서이고 모든 분들한테 맞는 것입니다. 어떤 민족, 어떤 국적, 어떤 사람, 어떤 종류를 갖고 있다 이런 거로 차이가 있는 거 아니고 모든 사람, 어떤 분이건 다 모든 인류가 모든 중생들한테 맞는 법이 바로 그것이 진리입니다. 사하만에 베다비가 베사피피 무두베피피 나니 마바베 코리아 사 코리아리에 남미도 마마리마 ပမာစားရလဲပမာရိပြတ်တာငံပြီးတော့ကိုရီးယားအတွက်အချူအောင်ရှမ်းမန္တမယဗေဒိကစားစားဘသူမျိုးပဲစားစားလူသားတွေအတွက်ငန်းတာတိစ္ဆာဆိုတာအဲ့ဒီလိုပဲလူသားတွေအတွက်မှတ်တယ်အဲစัจ ဓမ္မစัจ진리라는것이이모든분들이위해서 차별없이 차이 없이 다 똑같고 그 우리의 문제가 있고 답이 있다면 그 답이 똑같습니다. 모든 사람의 문제의 답이 하나입니다. 그 진리가 답인데 예를 들자면 수금이 짜다 할 때 한국 수금이건 미얀마 수금이건 어떤 나라의 수금이건 어떤 사람이 먹었던 수금이 사실이라면 짜는 거 하나입니다. 수금의 맛이. 수금의 맛이. 마찬가지로 다마 사자 진리 이라는 것이 진정한 법은 맛 하나이고 모든 분들이 위해서 똑같은 맛이고 똑같은 답입니다. 대자수라레 디데메포 어두묘 외사사 루묘라이파 루묘네 고괴레바다 아다야마과라 대자구 샤버텔라이 아루쇼니바베 베네비가룰루 깔라룰루 대자 대유룰루 대자 말ာလုံးတဲ့တရားကလာလုံးတဲ့ပမာလုံးတာတေယုလုံးတဲ့နာမပဲကိုယ်တရားဟာအတူတူပဲအာလုံးတဲ့ချိုးနေလိမ့်မယ်အဲ့ဒါကြောင့်တဏှီတဲ့တတ်တော်အာလုံးပါတမျိုးလေးဖြစ်နေတာကိုသစ္စာလို့ခေါ်တယ်သူ ये ना तो जी में सोठा सोठा ही था था मचंगा जी में
어떤 나라 사람이 먹었던 어떤 나라에 누가 만들었던 설탕이 맞으면 설탕을 누가 먹었던 단맛 하나입니다. 그래서 이 진리, 사자, 담마, 이 법이라는 것으로 이 모두한테 하나이고 그 진리가 사자가 이 맛도 하나, 답도 하나이라고 합니다. 야구다가 스도난 백그리야 대사나 야타부단 아다나 야도 대사대야구 아시의 땅 만나 မသိကြတဲ့အတွက်ကြောင့်မမင်းဇေဝတုံမကင်းစာငါဖရာရဲ့သင်တို့တူတူပါတန်တာဝိတန်တန်တရိတန်တန်လာမှာအရှိသွားကြပြီလို့မိမ္မာတယ်ဘုရားမိမ္မာတဲ့ဒီသစ္စာယဘုဒ္ဓကအိန္ဒိယမှာဝေဖွားတဲ့အိန္ဒိယသားမဟုတ်လို့အိန္ဒိယအတွက်သားမှန်တာမဟုတ်ပါဘူးကိုရီးယားအတွက်လည်းမှန်လိမ့်မယ်ဂျပန်အတွက်လည်းမှန်လိမ့်မယ် ingli america ni twel le ma le me ba jaw le so de kun ga sa ne ta ja lu be tan na so de au sa ba be lu myu ye tan na be phi phi dukkha ko phit si de nya ma a lo ta ni de phit ba ta ja sa du dai ga a lo sa ye si chu tet ba be lu myu ma phit phi a chu ha ta ni de be sa ko a lo sa du dai ga be lu myu a twet phit phi a la သွေးလူရောဂါဖြစ်ကြမှာဒါတဏှီတွေပဲဘမသာကြဘုံလို့တရုပ်ပါအဲ့လားစီဂျုံမဖြစ်ဘူးတရုပ်ကြမှာလို့ကလာမှာစီဂျုံမဖြစ်ဘူးဒီလိုမရှိပါဘူးဘယ်တန်းကြီးကဘာသာကြဖြစ်ပြီးအလွန်စားတယ်အာလုံးစီဂျုံဖြစ်နေပြီဘယ်တန်းကြီးကဘာလို့လုပ်တဲ့စားဖြစ်ဖြစ်စားလို့တိုင်းမှာဘာဖြစ်လဲသွေးတိုးလိုက်တယ် ဘလူမျိုးရဲ့ဘယ်တနာဖြစ်ဖြစ်တဏှာကိုမထိန်ချုပ်နိုင်ဒုက္ခပေးလိမ့်မယ်လို့အဲ့ဒါကိုနားလည်အောင်လေ့ကျင့်ရမှာဖြစ်ပါတယ်တဏှာကိုသမုဒယသစ္စာလို့ခေါ်တယ်သူကပေါ်လာတဲ့အကျိုးတွေဟာဒုက္ခသစ္စာဖြစ်ပါတယ်ဒီချင်းကဲဆိုဤစာဆုံးချက်လိုမျိုးမျိုးစတုစัจ္ချယနဲ့လေကာကြီးချင်းဒီဆောင်းရင်းတည်းရဲ့ချင်းဒီစာဆုံးချက်လိုမျိုးမျိုးဒီကိုထုံးကိုကုနေဆိုတော့ ဘုရားနိမ့်မှာချမ်းသာကြီးကိုဒီဂျုံစံတွေမှာချမ်းသာကြီးဒီစာဆုံးချက်တွေမျိုးတွေတည်မှုနဲ့ဘုရားနိမ့်တို့ဘုချောကထွက်ကြီးချွန်တဲ့စာဆုံးချက်တွေမျိုးတွေတည်မှုနဲ့ဒီကိုထုံးရဲ့ဖာရာရဲ့ဆိုဟုတ်အောင်စားဟစ်စလောက်ခေါ်ဖို့ရှိတာဒီကိုကိုထုံးဆုံးမှာဆောင်ဒီစာဆုံးချက်ရဲ့ဂျင်းဒီတို့ဘုရားမျိုးဘုထုံးကိုနဲ့ဆောင်မှာဆာရှိတဲ့တည်မှုနဲ့အကမာရနကိုစာဆုံးချက်ဆိုတော့တဏှာရာ
다른 말로 계산하면은 그 소금도 어느 나라의 소금이든 많이 먹으면은 이 고혈압이 될 수 있고 설탕을 많이 먹으면 당뇨가 될 수 있고 그런 어느 나라에 한국에 만드는 소금이든 한국에 만드는 설탕이든 미얀마에 만드는 소금 설탕이든 많이 먹으면 많이 먹는 문제가 있다. 그래서 가래는 마찬가지. 가래 탐욕 땅나라는 것이 어떤 나라 사람 어느 국적을 갖고 있다. 그 따라서 다른 건 아니고 다 똑같이 그 가래 땅나 이거 갖고 있으면 집성제 이 사무리아 사자 집성제를 일으키면은 그 집성제가 원인이 돼서 고성제 독하사자 고통이 우리한테 다가온다. 대장 알론살 시추 필라이 တခြား 96 ပါးယောဂအဲ့ဒီ စီချို ကိုအကြောင်းပြုပြီးတော့အကုန်လုံးဖြစ်တယ်ယောဂအားလုံးလို့ရေတောင်းမြင်ဟာ စီချိုပဲသွေးတို့ယောဂဖြစ်လာရင်တခြားယောဂတွေအကုန်လုံးဖြစ်တယ်သွေးတို့ယောဂဟာယောဂအားလုံးလို့ရေတောင်းမြင်စီချိုနဲ့သွေးတို့ကိုဘယ်သူနဲ့ဘယ်သူကဖြစ်စေတယ်လဲဆိုရင်စာနဲ့တရားကဖြစ်စေတာပါအဲ့ဒါလို့ပဲ ဒုက္ခမျိုးစုံတို့ရဲ့အကြောင်းရင်းဟာဘာလို့လဲဆိုရင်တေကိလေသာပဲကိလေသာအားလုံးရဲ့ရေတော့ပြဟာဘာလို့လဲဆိုရင်တဏှာပါပဲတဏှာလုံခဲလာပြီတဏှာကိုစီးမဲ့ကမ်းမဲ့
လာလွတ်ထားပြီးနှာခေါင်းဆုံးရှိတဲ့နွားလိုအာဂျိုးမရှိတဲ့မြင်းလိုစတီယာရိုင်းပြက်နေတဲ့မော်တော်ကားလိုတိတနာကိုစီးဝင်ကမ်းမဲ့လွတ်ထားပြီးဆိုလို့ရှိရင်ဒုက္ခမျိုးစုံတို့ဖြစ်တတ်ပါတယ်အဲ့ဒါကြောင့်ကမ္မဒန်တရားအားထုတ်တယ်ဆိုတာဘာလို့ထားလဲလို့မေးရင်အဲ့ဒီတနာကိုထိန်းချုပ်ဖို့လို့ကျင့်စဉ်တမျိုးကိုကျင့်ကြတာဖြစ်ပါတယ် So, 설탕을 많이 먹으면 당뇨병이 생겼다면 그 당뇨병이 생기면은 여러 가지 병들이 들어오기 쉽습니다. 여러 가지 병 고통의 원인이 될 수 있는 이 혈압, 이 당뇨병 그 병들의 원인은 이 당고, 짠고 많이 먹어서 그렇게 된다면 가래도 그런 것입니다. 가래, 탐욕, 딴나이라는 것이 우리가 많이 지나칠수록 그것이 모든 고통들의 원인이 됩니다. 당뇨병 생기는 사람, 여러 가지 병이 쳐들어오는 듯이 혈압이 있는 사람, 여러 가지 병을 걸릴 수 있는 듯이 마찬가지로 이 가래, 딴나, 탐욕병이 생기면 온갖 번뇌들이 다 쳐들어올 수 있습니다. 그러면 그 번뇌들이 원인이 돼서 고통들이 오는 건데 우리한테 다가오는 모든 고통들이 진짜 큰 뿌리는 탐욕, 가래, 딴나, 스무디아 사자로 말하는 집성제, 가래입니다. 알람 여기로 딴나하고 테이블 말로들레로서는시 딴나하고 텐초고 အကျွမ်းမဲ့မပင်နိုင်သေးရင်ထိန်းချုပ်ဖို့ကိုပထမအစဉ်းစားအဲလိုမျိုးပြောရင်တော့သူ့ကိုကွန်ထရိုးလုပ်ရမယ်သုံးဖို့လီမစ်လောက်တနာကိုစီးကန်တကြမတော်ကလမ်းပေါ်မှာမတော်ကကိုမောင်းတဲ့ကမှာစတီယာရင်နဲ့ထိန်းပြီးတော့ယင်စီးကန်ကိုလိုက်နာပြီးတော့စနစ်တကျမောင်းနေနေရင်အဲ့ဒီတနာအဲ့ဒီမတော်က ရဲ့တဲ့ဘုံမဖြစ်လို့ရင်စည်းသူတွေချမ်းသာရရသို့သောမောင်းတော်သူမောင်းနေပါတယ်အဲ့ဒါလို့ပါပဲတဏှာလောဘမကင်းကြရင်ဒီတတ်တော်လောကမှာတဏှာလောကကိုထိမ့်ပေးဖို့ရနှိမ်နှင်းပေးဖို့ရထူးလိုအပ်ပါတယ်မထိမ့်နိုင်ရင်တဏှာစိမဲ့ကမ်းမဲ့ဖြစ်လာပြီဆိုလို့ရှိရင်တယောက်တည်းဒုက္ခဖြစ်တာမဟုတ်ပဲနဲ့တတ်တော်လောကကြီးတစ်ခုလုံးဒုက္ခဖြစ်သွားနိုင်တယ် တဏှာလောကကိုနှိမ်နေတဏှာလောဘကိုနှိမ်နေနိုင်ရင်နှိမ်နေနိုင်သလောက်ပဲတက်တာရရမနှိမ်နေနိုင်ဘူးဆိုလို့ရှိရင်တဏှာတောင်းကျမ်းလာပြီဆိုလို့ရှိရင်ကဘာစစ်ပြန်ဖြစ်တဲ့အထိအတ္တလာကကြီးကိုဒုက္ခပေးတတ်ပါလေအဲဒါကြောင့် meditation ဆိုတာဘာလုပ်တယ်လဲလို့မေး just control such a kind of craving တဏှာကိုထိန်းကွက်တဲ့အလုပ်ပါ It takes me how to suppress such a kind of craving. The now we got the aloha. Come on, gentlemen, the aloha. Then, Kare Tamyogu, Chinachige, Kadige, Kuyagi, Ojoki, Yungish, Samara Tamyo, Uriya Mao, Chengiji Motagi, Temu, Mao, Boaji Motagi, Temu, Uriya Mao. 이 코에서 묶어놓는 끈이 없는 소처럼 입에서 잡아놓는 끈이 없는 말처럼 운전대가 고장나는 자동차처럼 우리의 마음이 그렇게 이, 망가지고 있으면 이 떠나가 쳐들어오고 그러나 그 떠나라는 것이 그렇게 지나치게 쳐들어오면은 다 망가지게 되고 온갖 고통을 이, 다 들어오게 하는 문제이고 그래서 그 딴나에 대한 우리가 해야 하는 일이 일단 두 가지입니다. 첫째는 그 딴나 가래 탐욕을 아예 제거하지 못하더라도 일단 얼마 정도 조절하고 얼마 정도 억누르고 얼마 정도 이, 그 선 안에 이, 감당할 수 있는 선 안에 그렇게 이, 노력하면서 이, 그 챙기는 것이 아주 중요합니다. 만약에 그
단날 우리가 첫째 조절하지도 못하고 얼마 정도 간단 그 지법으로 얼마 정도 이 억누르스로 얻고 아니면 관법으로 이 단날 제거 제압 도와 관로 제거하지 못하면은 그 단날 지나치게 그렇게 되고 있으면은 본인만 망가지는 아니고 이 세상을 다 망가뜨릴 수 있는 정도로 문제를 일으키는 단날 가르입니다. 그래서 부처님의 가르침으로 우리가 수행하고 있는 것이 바로 그 단나 가래를 일단은 우리 마음에서 지나치게 되지 않도록 얼마 정도 감당할 수 있는 만큼 조절하고 억누르고 직업으로 또 관법으로 다스리고 아이 없애버릴 정도로 도와봐도 제거하려고 노력하는 것이 그 수행의 뜻입니다. 두카 알루루예 정인 피네 디타나고 내꼬대 내야마 또모 텐초대 내야마 나띠네 룰라마 또돌레베 에리타나고 아쩨메 베루스웨노 빈야바마 룰라레베 그가레 탐욕 따나 스무디아 사차 집성제라는 고통의 원인을 첫째 이 조절하고 얼마 전에 감당이 있었는 선 안에 그 건축하고 있는 그런 식으로 하는 거는 사띠로 다 할 수 있지만 아이 이 제압하려고 제거하려고 할 때는 빠냐 지혜 없이는 될 수가 없다. 그래서 사띠로는 얼마 정도 감당할 수 있지만 사띠는 아이 이 제거하는 까지는 할 수 있는 거 아니고 그 사띠가 뺀 빤야까지 연결돼서 가야 아이 이 까레 타밍 스무디아 사차 고통의 원인 집성제를 제거할 수 있다. 사띠수라 메리르가 바네수라 여타비비 사띠에 관련해서 어저께 이야기했습니다. 사띠의 기능 세 가지, 사띠가 무엇인지 이야기했습니다. 오늘은 빠냐에 대한 조금 더 이야기하고 싶습니다. 빠냐 소리 디팔리 제가 앞에서 대시 나래진로 받아봐야 말해. 로트에 뛰니라 묘고 비냐로 먹어봐. 앞에서 두구진 두구진 괴찬이 뛰어봐봐. 이빨이야는 이빨이 원어 단어를 이 문장적으로 따져보면 이빨이야는 것이 이 확실하게 아주 디테일하게 세밀하게 이 확실하게 아는 것을 빤야로 말하는 겁니다. 대충 아는 것이 빤야가 아닙니다. 우마 빈야의 저거 디지제 보야. 우마말이도 그 뼈뼈지 말해. 말이마 오이 쿼테마 오이 가이나레 쿼테마 바시들레로 메라이. 아름 별이네 예시로 별이네 예고티라 빈야 마호바 빈야를 이해하기 위해 예를 하나 들자면은 지금 스님이 들고 있는 이 컵 안에 뭐 있냐 물어보면은 대부분이 다들 물이 있다고 할 겁니다. 컵 안에 물이 있다고 안다고 그런 암을 빠냐이라고 할 수 없습니다. 빈야마 바로 바시들레 수로 게이다리 미야이 피트 오바마 예하 벨로이레 에레 수이 아부다신의 루에드 에리 에이후 어뚜레타네 두 세소라자네 세소라레 에이레 뚜레야 체크바레 그러자 제단이 뚫려도 바피네 단나 피다 마제단 뚫려도 도다 피다 에 제제들과 아부고 도다 피다 아부 제제들과
그렇게 빤야 지혜 없이 아는 것이 길리사 번뇌를 많이 일으킬 수 있다. 예를 들자면 이것이 물이라고 알고 있는 사람한테 만약에 이 물이 이 찬물이라면 따뜻한 물을 발라고 따뜻한 물을 좋아하는 사람은 싫어할 거고 만약에 따뜻한 물이라면 찬물을 원하는 사람은 싫어할 거고 그래서 이 물이라는 그 개념과 그 지혜 없는 안을 통해서 우리는 좋아함, 싫어함 그렇게 딴나이라는 가래 탐욕으로 일으킬 수도 있고 성냄이라는 이 마음이 좋지 않은 그 화나는 상태 그런 마음을 일으킬 수 있다. 이걸 뚜레카 아보에 남유수라고 색뚜레 에이테레리가 아부고 마자이 아부제레리가 에이마자이 에리 짜이친 마짜이친 남유하 에라 길이다. 물에 따뜻함을 찬물 이렇게 두 가지 물을 부을 때 물 속에 그리고 두 가지를 또 분석하자면 찬물을 좋아하는 사람은 따뜻한 물을 싫어하고 따뜻한 물 좋아하는 찬물을 싫어하고 또 좋아하는 따뜻한 물이 맞으면 욕심내고 그런 것이 까레 소리 길리사 번뇌를 일으키는 것입니다. 대네 대가왕은 뭐 필리래 부디백하리 그 물에서 좋아함 싫어함 그와 마찬가지로 이 온 세계에 겪고 있는 문제들이 이 갈등들이 온 나라가 겪고 있는 문제들이 갈등들이 온 가족이 겪고 있는 문제들이 갈등들이 끝에 한 개개인이 겪고 있는 이 문제들이 다 그 좋아함 싫어함 때문입니다. 짧두네 매짧두 짧채네 매짧채 짧스러지는 로바 매짧부스러지는 로다 에리 나쿠예 바디베카고 로옹 샹고 도모 짜이첸 소레 아손 드페네 마짜이첸 도모 몽디첸 소레 아손 드페 에리 아손 드베고 로옹 샹고야 도야베 랑가 알레라메 알레라가 바레소 페냐 피마 좋아함 싫어함 좋아하는 사람 싫어하는 사람 그 좋아함 싫어함이라는 것이 그 좋아함 싫어함이 좋아함이 탐이고 싫어함이 진이고 그 탐과 진의 이 갈등 탐과 진의 충돌 탐과 진의 먼지 아니면 다른 말로 말하면 탐욕이라는 한 국당 이 진이라는 성냄이라는 한 국당 그 양쪽 국당의 충돌 먼지 그런 식으로 이 문제를 일으키는 것입니다. 그 문제 두 가지를 풀이려면 이 중간의 키, 그것이 중도가 바로 지혜의 길입니다. 빈야 센세도 시리 지금 빈야 no? Visit education department along the Ajimare Swain Tati Shibara 위바다나 로가마 코레 나마 루바 와워타나 냔 나예 네 요구 퀘차다데 냔 에리 냔가 위바다나 냔 세바살로우예 아치가 오미에 핏바레 소가 장네 마 슬로시 오 프라이마리 스쿠가 빈야 예 묘 핏바레 요기루 에리 냔 묘하 룬데야 예바 야 야바 이 빤야 지혜를 이야기할 때 그 지혜가 단계는 여러 가지가 있는 건 사실입니다. 그 중에 위파스나 지혜로
말할 때 그 기본 지혜, 비바스나 지혜 기본 지혜 지혜가 나가르바 와우타나 냐나라는 정신과 물질을 확실하게 뚜렷하게 각각 나누면서 아는 지혜. 그 기본 지혜가 우리 학교 다닌다고 치면은 예를 들자면은 이 초등학교 교육처럼 아주 위의 지혜들이 위해서는 아주 뺄 수 없는 아주 기본 지혜입니다. 우리 거태마 발레로 메로 알람 벼라보 예리 벼라보 미냐마 바 에리사가 အခုဒီမြန်မာဒီရေကိုထက်တန်းချောင်းကအကြောင်းသားလေးတွေစီပြလိုက်လက်ဘက်ထရီတွေထက်တာကွဲကနေထက်လိုက်တက်ခွဲကနေမှာပညာသင်နေတဲ့အကြောင်းသားလေးတွေကရေကိုဓာတ်ခွဲချလိုက်တာဟိုက်ဒရိုဂျင်ကတစ်စုအောက်ဆီဂျင်ကတစ်စုနှစ်စုကွဲတပါဟိုက်ဒရိုဂျင်နဲ့အောက်ဆီဂျင်ကွဲသွားတဲ့အချိန်မှာဘာဖြစ်လဲဆို ยีเปาะตอนเนี่ยสุราเนี่ยยีต้องขึ้นเนี่ยสุราสิทธิ์ปากกุ้งตอนเลยยีมูยีอิสุราอัตตัญญาณีมาเปาะสัมปาเลยเอ้อหลูเวจีพยามาสะเปญพยาตะลันญะชีเลยขันธาโกโกเลยฎักขวยกันปุบพี่รองาเปาะออกลุบผู้อี้จีบาอีสนิมสุเนตุกะอีนู이장 안에 뭐가 있느냐 하면 다들 보도가 여러분들이 물이 있다로 하면 그것이 지혜가 있는 거 아니에요. 이 물을 고등학교 학생들이 랩에 가져가서 실험해보면은 이 물이라는 것이 해체해보면은 하드로젠이라는 온수 하나하고 옥시젠 원수 두 개 합성되고 있다. 그 학생들이 마음속에 그 물이라는 것이 사라지면서 그 하이드로젠 원자를 마음속에 보일 때부터 물에 대한 물이라는 생각, 물 마시고 싶다 이런 걸 없어지고 따뜻함, 차가운 물 등등의 싫어함, 좋아함 그런 따뜻함 물, 찬물이라는 개념조차도 사라지는 것이 이 반야입니다. 그래서 제일 중요한 것이 수행자로 이 물질정신, 즉 오원이라는 이 오취원을 이 수행으로 이 랩 안에 가져가서 이 수행법의 랩 안에 들어가서 다 꿰뚫어 볼 때 나이라는 거 없다, 물질정신 외에 나이라는 거 없다. 하이드로젠, 옥시젠 외에 물이 없는 뜻이 이 물질 정신 외에 또 다른 나가 없다라는 아는 지혜가 아주 중요합니다. 예구 대만시아미아가 닦고해라 하이드로젠에 옥시젠 남유외 권해 요디아의 성다 앞시우 သူတို့ရှာမြောက်အဲ့ဒါဆိုလို့ရှိရင်ကိရိတာရဲ့အုံဆုံးခြင်းတို့သိပ္ပံပညာဖြင့်မရောက်နိုင်တာသိကြတယ်။အခေရွေးတာမြတ်ဗုဒ္ဓရှိနေရင်အဲ့ဒီရေခွက်ကြီးကိုမြတ်ဗုဒ္ဓပြပြီးတော့မြတ်စွာဘုရားဒီရေခွက်ထဲမှာဘာဓာတ်တွေပါဝင်ပါတယ်လို့မေးလျှောက်ကြည့်ပါ။မြတ်ဗုဒ္ဓကပြောလိုက်မယ်။ အဲ့ဒီမှာလှုပ်ရှားတဲ့ဓာတ်ပါတယ်အဲ့ဒါဝါရောခေါ်တယ်ပူရာအေးရာဒီထဲမှာရှိနေတယ်ဒါဒီဇောခေါ်တယ်ဖွဲ့စည်းခြင်းနဲ့ယူစည်းခြင်း liquid အရေးဓာတ်တွေရှိတယ်အဲ့ဒါကိုအပေါ်လို့ခေါ်တယ်ပထဝီဆိုတဲ့ခိုင်မာသောထက်မာသောသဘောဒီထဲမှာရှိတယ်မယုံရင်ရေခဲတိတ္တာဒီပ္ပိဇာတဲ့ကိုရေခွက်ကြီးထက်ကြည့်ပါတဏှာရင်နဲ့နိုင်ကြရင်ပြန်ထုတ်ရင်အဲ့ဒီအရေးဓာတ်ကအခဲဖြစ်ပြီးတော့ကျောက်တုံးလိုမာကျောလာတာတွေ့လိမ့်မယ်အဲ့ဒါပထဝီပဲပေါ်လို့မြတ်ဗုဒ္ဓကတော့နှစ်မျိုး
과학적으로 이 물을 분석할 때 하이드로진하고 옥시진을 본다면 그것이 물질을 최대로 본다고 할 수 없고 그 정도 보는 걸로 깨달을 수 있다는 말할 수 없다. 만약에 우리가 그 이 기계로 보는 거 아니고 부처님의 지혜를 보면 부처님께서 부처님이 살아계시는 그 물을 부처님한테 가져가서 부처님 이 물이 이 물 속에 뭐가 있습니까? 이렇게 물어보면 부처님께서 이 물 속에 움직이고 있는 움직일 수 있는 그 요소 이 와요 따뚜이라는 이 풍대가 있다. 그리고 이 따뜻한 차가운 이 속에 있다. 대조 따뚜, 화대 그리고 이 리퀴드 액체 이 서로 구성하고 활력하고 그 형성하는 그 아보 따뚜, 이 워터 엘리멘트 물의 요소 물의 요소도 있고 이 바탕이 다도 땅의 요소로 있다. 아니, 그래서 물에서 어떻게 땅의 요소가 있나? 예를 들자면 그 물을 가져가서 이 냉장고에 이 냉동실에 한 시간 두 시간 내면 그 다음에는 얼음 동아리가 돼. 얼마나 딱딱한지 이 물 속에서도 어떻게 다도가 부처님께서는 이 물 속에 이런 요소들이 있다고 말하고 그래서 과학적으로 말하고 있는 것보다 부처님의 과학이 더 미세하고 더 확실하기 때문에 일반 과학을 넘어섰던 슈퍼 사이언스라고 하고 싶다. 명우라이 닥쿠에가 대반세아르의 닥쿠에간테 고비로 티차에 고비로 데세테 수라 알라나레아마파 아니 닥쿠에가마 따띠드롱네네 마야로 빈야하 아키카 쳇트와자오 알라노 보코비다 필레 예 소로시 에이데리바 이레이 쳇토 ပူဇေနေကလည်းရေဘူးလေးတွေ့လိုက်ကြိတ်တော့ပေါ့အဲ့လိုကြိတ်တာနေနဲ့တအေးသမားတွေအပူအပူသမားတွေအေးအဲ့လိုဆက်ကြံမပြေဘူးမကြိတ်တာတွေဟာဒုက္ခအာလုံးရဲ့အကြောင်းရင်းပဲလို့ပြောလို့လာကြကြိတ်ချက်မကြိတ်ဒီမျိုးကိုဖယ်ရှားဖို့ရတဲ့အတွက်ကတော့ရေကိုအသေးစိတ်ဓာတ်ခွဲချလိုက်ပါပဲကြိတ်ချင်းနဲ့မကြိတ်ချင်းဒီမျိုးကို ပေးရှားနေကြမှာဖြစ်ပါတယ်။ရေကိုလေးပါးသောဓာတ်ပြင်ပြီးသောဓာတ်ခွဲလိုက်တယ်။ရေရဲ့ပူခြင်းအေးခြင်းတွေပြောက်ပြီးတော့ဓာတ်သဘောတွေကိုနားလည်သွားကြတယ်။ပထဝီကပါလေခက်ခက်ပါလေဒီသောကပါလေပူရဲ့အေးတွေဝါရောကပါလေလှုပ်ရှားတယ်နော်အာဘောကပါလေဖွဲ့စည်းတယ်ယူစည်းတယ်ဒီလေးကိုသောဓာတ် အဘိဓမ္မာစကားလုံးကမဟာဘုဒ္ဓဒီလိုခေါ်တယ်။မဟာဆိုတာဂရိတ်ဘုဒ္ဓဆိုတာပရိမာရီအဲလီမန့်ဒီလိုဂရိတ်ပရိမာရီအဲလီမန့်သူတို့မှာကြည့်ကြရဲဆိုတာအားရှိကြည့်ကြရဲဆိုတာအားလေဘာလဲလို့ဆိုရင်ဒက်စထရက်ပါအဖြစ်အားလေးလေသူတို့မှာရှိနောက်ဆုံးအားလည်းက constructive power. 이 분석해봐도 이 기본적으로 이 네 가지도 우리가 분석할 수 있고 그 네 가지도 지혜를 우리가 분석하지 못하면 이
거기서 좋아함, 싫어함, 탐진, 내가 좋아하는 거 아니면은 싫어하는 진, 그 문제들이 일으킬 수밖에 없고. 그래서 그, 이 사실을 그대로 겉으로 보고 분석하고 제대로 알 수 있는 것은 스티로 오늘은 변화가 아니고 지혜까지 개발돼야 할 수 있는 있다 이런 것이 여러분 수행자들이 다 분명히 알고 계실 겁니다. 그렇게 이 무리하는 개념적인 그 위에 이 상으로 이 사견을 갖고 있는 그 속에서 이 공적인 실제들을 겉으로 볼 수 있을 때 우리가 그 좋아한 싫어한 탐과 진 등등의 번뇌들이 벗어날 수 있고 그 번뇌들이 모든 고통을 일으키는 원인이기 때문에 그 번뇌들에서 벗어나는 것 자체가 고통에 벗어나고 행복하는 일입니다. 그래서 그 분석해보면 기본적으로 우리가 이 물 속에 이 네 가지가 있다고 말하고 있는 바탕이 아고, 디조, 와요, 지수, 화풍이라는 이 4대가 원어는 마하, 무다라고 말하고 마하는 크게, 무다는 아주 기본적인, 기초적인 크고 기본적이고 기초적인 물질 이 네 가지로 말할 수 있는 물질들입니다. 이 물질들은 아주 긍정적인 힘을 갖고 있고 부정적인 힘도 있습니다. 잘 됐을 때는 그 사업이 만들어지는 것도 있고 무너지고 망가지는 쪽도 있습니다. 그런 힘 두 가지 양면의 힘을 갖춰 있는 물질들입니다. 각두 위니 보가다 아마다디카라 안나다 데냐 아다 데냐 단타디 나두 나나다두 위니 보가다 아마다디카라 아다 데냐 단타디 에로 데세 닥콴비로 마슈미에 마치미 아다 데냐 마소레 มาเตญญาไม่เปาะเอราวโลญญาณเราบาเปาะเลยนานาตันตุวินิโภกตะมนติการะอนัตตะเตญญาตันตะติถ้าอนุญโยคแควไปแล้วเตสิจิตัยบาอโจชิเลยอนัตตะเตญญามาสรแล้วอมัตเตญญาเปาะไปแล้วอนัตตะยอกละเมเอรา지금 말하고 있는 4대 물질의 이야기 그런 다들 그런 요소들이 그렇게 겉으로 볼 수 있는지 뭐가 좋냐 그렇게 말하면 전에 말씀드린 것이 이 나나다도 이 여러 가지 가지각색 되고 있는 그 요소들을 아우니고 이 딱 딱 각각 나눠서 분석해서 각각 나눠서 겉으로 보지 못하면 아따 사냐 아상이 가지게 되고 아병이 가지게 되고 아병이 시작하는 모든 온갖 사병들이 생길 수 있는 거죠. 그래서 이 다들들이 겉으로 보지 못하면 틀림없이 아따 사냐 아병을 갖고 그 다들 나나다들은 위내보가 위내보가사 그 겉으로 볼 수 있는 분 그 수행자한테는 이 아나타 사냐라는 변이성으로 쓰이카라 아름다운 올바른 마음 다짐을 가지게 되고 아나타 사냐 무아의 이 효상 무아의 상을 가지게 됩니다. 아자아라는 것이 사라지면서 이 문지적 이 사대를 분석하는 순간 원래 자나아로 아상에서 지는 수자상을 갖고 있는 상들이 사라지면서 무아로 안나다 상냐를 가지게 될 겁니다. 다티네 빈냐 이네피아 위바다나 로마마 쾌도 미야레 상냐 다티네 바 마리가 묘타라니 미냐 다티니 세쿠 테인비레 세쿠 냉지레 ยุทธะตนะนี่มันงบนี่ล่ะนี่ก็ตัวถုတ်พอไปเป็นปัญญามันก็ไอ้สิควบๆๆๆไปแล้วจิตตัวได้มั้ยวิปัตตนาลงมายึดจิตน่ะก็ดีสิตะไตในนั้นก็อารมณ์ยึดจิต
위파스나 수행에 세대하고 빠는 이 두 가지를 뛰어내서 오는 아주 중요한 요소들입니다. 그 세대의 이야기 어떻게 말하는 것을 잊지 말고 이 세대라는 것이 첫째, 세대의 개념이 첫째는 마음을 잘 보호해주고 마음을 잘 챙겨주고 두 번째 마음을 잘 잡아주고 찾아가주는 것이 집중되게끔 마음을 가만히 있게끔 그렇게 찾아가주고 또 이 대상적 대상인 무지 정신 속에 일반적으로 우리가 알지 못하는 사실 존재하고 있는 그 안에 속에 덮어 있는 것을 분명히 보여주는 일. 그래서 세티가 세 가지 일하고 그 세티가 그렇게 해주는 것을 확실하게 깎아 나눠서 꿰뚫어 보면서 알 수 있는 지혜. 이 세티와 반야는 위파스나의 핵심적인 ยังสุดยัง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 ย
sound people. Are you aware to do? I think I try to get up to my. Setia dan yang disambung juga pergi dari sana. Ini hanya tu yang kita jalan. Ini setia hanya ide dan tu pun ada jalan. Apa yang nara apa ingkung kaya curi buku esok. Ini check-in jam ni curi buku kami samosi sarangdrina atau kencadrina. Ini sebang sarangdrina. Tak nuga terus dah memang ku puni kaku nu onji tak pasirake penyokahu. 그 안에 뭐 갖고 있는지 다 체크하고 있는 마찬가지로 이 몸이라는 이 마음이라는 우리의 이 도시로 말하고 있는 이 물질 정신을 거기서 몸, 출입구로 말할 수 있는 눈, 귀, 코, 혀, 몸 그 육입에서 스티를 잘 이렇게 기다리면서 그 자리에서 잘 챙기면서 이 관찰하는 것이 이 위파스나에 대한 스티가 해야 하는 일입니다. 미안하다. 人類的野心里，流出的口里、喷鼻的、吐的屁鼻的，那些是的。这对来的阿勇带领，那些是谁的？你伢伢了不吧？关押的移动模型，可能你安全部的责任者，还有警察，还有出入口、看站者，都是那三个人查看的东西。 모든 들어오는 것을 기다리고 잡고 섭디가 하며 후에 대한 확실하게 이 탐색하는 것은 지혜가 해야 하는 일입니다. 드디어 누소미하고 누소미하니 다미하고 너바로다 폐쇄야 아인소리고 드디냈다 다미하고 원하래 아인소리고 이 나라를 안전부에서 요원들이 나라를 안전하기 위해서 시키고 있는 듯이 세티가 챙기고 있어야 되고 유기에서 들어오는 모든 대상들이 잘 챙기고 있어야 되고 또 들어오는 대상들이 안전한 대상들이 뭐가 들어오는 건지 좋은 대상 들어오는지 그 들어올 때 경찰이 다 이 범죄를 잡아서 교도소에 보낼 때 그 범죄자가 갖고 있는 모든 것을 체크리스트 만들어서 다 챙기는 듯이 지혜가 다 이 들어오는 이 모든 번호이건 대상이건 그에 대한 기본적으로 적어도 4대 정도 무지비라면은 4대 정도는 확실한 지혜를 알고 체크되고 있는 탐색되고 있는 이 지혜가 있어 그 스티와 반야 스티는 지키는 자 반야는 탐색하는 자 그 두 가지가 일을 같이 해야 합니다. 나디비아 트레미우니네 티스레 폭토 바바 푸드나 타나
ဒီနေ့ဆက်ကိုထိန်းတာပြီးတော့ဉာဏ်နဲ့စစ်ဆေးတို့ကရေခွက်တဲ့ဒါလေးပါကွက်တယ်ကွက်သွားရင်အဲ့ဒီမှာပညာသိဘဝဉာဏ်လေးပါကြပါဖြစ်ပါတယ်အဲ့ဒီလိုကမ္မထာအာယုဘုအနည်းဆုံးဓာတ်၄မျိုးခွဲတယ်လို့ပဲကမ္မထာအထုတ်တာဘာသူလဲ이렇게 예를 들자면 드슨 나센다는 이 호호불 대사를 두고 하고 있는 수행자는 그 드리실 때 내실 때 그 코에서 타고 있는 그 부스나 타마에는 닿는 자리에서 스티로 지켜보고 반야로 탐색하면 매승한 매승한 그 호흡 속에 사실 이 진실 공무적인 실제로 말할 수 있는 기본적으로 그 지수 화풍 이 사된 물질들이 체대로만 분석되고 있으면은 반야로 안다라는 것이 무엇인지 알고 있을 겁니다. 그래서 이 호흡이라는 수행의 대상에 대한 반야뿐만 아니라 이 관찰하고 있는 수행하고 있는 분이 누구신가? 수행은 누가 아는가? 그 관찰력 쪽으로도 끊임없이 지혜로 탐색되어야 합니다. 슈스야 아이유로 보마도 세시마마 꿰도 미냐라 꿰장세비라는미메 슈니라가 나베 마슈니라 나가마탄 나아드리루 슈두베마 이렇게 알아야 할 수행의 대상을 지혜로 다 부숴버릴 수 있는 힘이 생겨서 다 수행의 대상이 이 공적인 실제로 분석이 되지만 꿰뚫어 보고 있지만 그 꿰뚫어 보고 있는 이 아는 마음 쪽에 관찰하는 마음 쪽에 제대로 지혜로 부숴버리면서 꿰뚫어 보지 못하면 어떤 문제가 생기냐 알아야 하 알게 된 대상 쪽에는 안 났다 무아가 소멸하는데 관찰하고 있는 이 정신적인 쪽에는 여전히 왔다. 내가 수행하고 있다. 내가 열심히 한다. 내가 세티 나의 지혜 이런 식으로 관찰하는 마음, 아는 마음, 관찰하는 마음, 이 정신적 쪽에도 자아라는 상경이 계속 생길 겁니다. 이런 미공님의 슈레드 나타 냐미요 나마루바 호타나 냐고 벨로 통차다네 소라리고 네네 글리베 뵤제바 그래서 이 알아라는 대상 쪽에 보면 아니라 알고 있는 마음 관찰하는 마음 쪽까지 예, 분석이 돼서 또 꿰뚫어 보면서 다 지혜를 부숴버리면서 볼 수 있기 위해서 나마 루파 바우타나 야나라는 지혜를 어떻게 이용하는지 조금 설명하고 싶습니다. 세코 테이피라 따뜻수라 아름 티비비 세코 테이피라 볼로 볼로네 이래마 미오니르 데모니오 아까니 저수네 쇠라이들로 탱비라하 세탱디야하 따띠바 나테네로 마마야바 이 마음을 챙겨지는 것이 사띠입니다. 이 바다 가운데 이 배가 뜨고 있는 것을 딱 이렇게 딱 잡아주는 것이 그 배를 바다에서 세워있게끔 가만히 있게끔 잡고 있는 것이 마찬가지로 우리의 마음을 챙기는 것이
세띠이고 나가 아니다 그렇게 이해해야 합니다. 나리변에 털리우리네 티야야 어디네 까비라 세구 탱해 부라 이라 디저다 요시 털라라 아보다 땡짜니라 부토미다 똥간니라 와야다 에르리 쾌차니나가 빈야마 나 쾌차라 모바 수영에 대상인 호흡에 들쓴 말씀에 스티로 지켜고 마음을 챙기면서 거기서 계속 챙기고 있으면 이 딱딱한 부드러운 그런 등등의 어두이다도 땅의 요소 아니면은 이 추측함 형성하고 훈력하고 그 아보다도 수의 요소 그리고 이 따뜻한 차가움 이 호흡 속에서 느껴지고 있는 이 디조다도 화대의 요소 그리고 풍, 당기고 잡아당기고 밀어내고 움직이고 진동하고 그 따따따따 때리고 그렇게 움직이는 것이 이 와요다드 풍대 바람의 요소 그렇게 알고 있는 것이 지혜가 아는 겁니다. 내가 아는 것이 아니라고 확실하게 이해해야 합니다. 뜻이 장나래비, 비냐 장나래비. 에드디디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 디
그 대상에서 가만히 연속적으로 그 일하고 있는 것이 사마디 집중이라고 말합니다. Any the day, the mani, penyane, a thite yarue, yanja madao, pure queen madao, yen yen madao, in ari pipi, energetic will of koyare, say ye, swam ari ha, palesu, wariyami. Ku satilo, panyalo, chichumuru, 사마디로 그 대상에 대한 확실한 마음이 생기고 있는 것을 약해지지 않고 흐러지지 않고 흩어지지 않고 계속 마음에 힘이 주고 있는 것이 위리야 노력입니다. 아슈칸 대야미야가 도야고 대자와여수의 욕리바 슈도 대야미야가 우리야 나티 담마디 비냐 색소레 단대야미야 알로가 대카라 대야리지마베 나 슈니라 모호도부 대카라 대야 드수가 대카라 대야 드수구 슈니라 피파 대카라와 대카라 대야 두가 달레예 땡카리 땡카라 대야노고 바단디 위바단디 슈니야라로 더보미야 뻐라이면 소예 에리 내야마 가이 동보드보 야바비 그래서 대상은 지수 화풍 사대물질이고 관찰하고 있는 것은 사티 스마리 반야 위리야 마음 정신적인 이 요소, 공유적인 실제 발마타타마들이 그러니까 대상도 그렇고 아는 마음, 대상도 그렇고 관찰하고 있는 마음도 그렇고 양쪽이 상카라 다마, 조건 따라 일어나 사라지는 법들입니다. 상카라들입니다. 그래서 부처님께서 상카리와 상카라 파산티 위파산티 상카리와 상카라 상카라와 상카라들이 상카리 상카라들을 빠산디 위빠산디 관찰하고 있다. 상카라들이 상카라들을 관찰하고 있다. 위빠산하고 있다.
그렇게만 여러분들이 확실하게 이해하면 수행의 대상 나도 없고 수행하는 나 자아도 없고 그렇게 확실하게 순간순간 이해가 되고 있으면 상카라와 상카리, 바산디, 위바산디 확실하게 이해하면 여러분들이 길이 3분의 1은 같습니다. 알람 제스트 말해, 디자베 글리고 때때로 성탄비로 위바드나 루마마 동차자마 땡카라와 땡카리 위바산디 우리 도목탄비로 모두 다 감사합니다. 이 부처님의 말씀 이 한 단락을 마음에 꼭 새기세요. 따라해 보세요. 상카라와 상카라와 상카리 상카리 바산디 바산디 위바산디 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 상카라와 상카라와 상카리 상카리 위바산디 위바산디 상카라와 상카라와 상카리 상카리 위바산디 위바산디